สวัสดีค่ะ พบกันอีกแล้วค่ะ กับเอื้อยตุ๊กตาพาฝัน นี่ค่ะ ที่เก่าเวลาเดิมมาเด้อค่ะเด้อ กินกาแฟนำกันค่ะ มื้อใหม่วันใหม่ คือเพื่อนๆ มีแต่ความสดชื่นสดใสทุกครอบครัวเนาะค่ะเนาะ ผู้ใดมีเวลาก็มากินกาแฟนำเอื้อยค่ะ กาแฟดำหอมๆ นี่ค่ะ กาแฟดำหอมๆ ชื่นใจมีแฮงค่ะ เริ่มต้นวันใหม่เนาะค่ะเนาะ เครื่องดื่มประจำบ้านว่างั้นเถอะ ประจำบ้านประจำเฮือนเนาะค่ะเนาะ ประจำออฟฟิศแม่นบ่คะ โอ้ย มีแฮงขนาด ข้างนอกเป็นอากาศมืดๆ ค่ะ ครึ้มๆ ฝนน่ะลงไว้ว่า ถ้าอากาศแบบนี้บ้านเฮาก็บอกว่าฝนลง ฝนลงหำเห็ดบดเนาะค่ะเนาะ อบเอาว่างั้นเถอะบ้าน แต่มันอยู่ทางนี้ มันบ่ได้อบเอานะคะ มันเป็นอากาศดี แต่ว่าถ้าบรรยากาศแบบนี้ก็ บ้านเฮาก็ฮ้อนๆ ซะเนาะค่ะเนาะ มืดๆ ครึ้มๆ ฝนลงกัน เห็ดออกว่างั้นเถอะ มานั่งจึ้งให้เบิ่งซ้ำค่ะ เบิ่งบรรยากาศข้างนอกแล้วเพลินไปซะ นกกันบินออกจากรังไปหาอยู่หากินเนาะค่ะเนาะ ตอนเช้าๆ ว่ากันไปว่างั้นเถอะป่ะ เพื่อนๆ ก็มีความสุขเยอะๆ เด้อค่ะเด้อ มื้อใหม่วันใหม่ก็ได้ ผู้ใดเป็นไข้ก็เซาไวๆ ค่ะ เพราะ พ้อกันคลิปหน้ากับเอื้อยตุ๊กตาพาฝัน สวัสดีค่ะ